สวัสดีครับ ต้อนรับท่านเข้าสู่ช่องอีสานแอ๊บแบ๊วคือเก่ากับแนวทางลาวพัฒนาและก็ฮานอยมื้อนี้ครับ ประจำวันที่ 21 กุมภาพันธ์ คนแรกก็คือเจ๊นกเอี้ยง เพิ่นเข้าสองตัวนะครับ งวดที่แล้วเพิ่นเข้าสองตัวเด้อพี่น้องเด้อ เอา มื้อนี้เพิ่นสิเข้าอีกบ่ กับแนวทางลาวพัฒนาและก็ฮานอยครับ เด่น 0 5 4 0 5 4 เป็นเพียงแค่แนวทางเด้อ ขอให้ทุกท่านโชคดีครับ